హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. నేను మీ స్వాతి. మీలో ఎవరైనా ఫస్ట్ టైం మన ఛానల్ చూస్తుంటే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, వీడియోస్ లైక్ చేయండి, షేర్ చేయండి. ఫ్రెండ్స్, ఈరోజు నేను పరాటా చూపిస్తున్నానండి. అది కూడా గోధుమ పిండితో చాలా హెల్దీగా, చాలా టేస్టీగా ఉంటుంది. దీనికి ముందుగా 1 కప్పు గోధుమ పిండి తీసుకోవాలి, అందులో ఉప్పు వేసుకోవాలి. ఇది చపాతీ ముద్దలాగా చేసుకోవాలండి. కొన్ని వాటర్ వేసుకుంటూ కొంచెం గట్టిగానే చేసుకోవాలి. మీకు కావాలంటే మైదా పిండితో అయినా వేసుకోవచ్చు. నేను హెల్దీగా ఉండడానికి గోధుమ పిండి యూజ్ చేస్తాను. ఇలా టైట్గా ముద్దలాగా చేసుకొని ఒక 15 మినిట్స్ పక్కకు పెట్టుకోవాలండి. తర్వాత ఒక బౌల్ తీసుకొని అందులో ఉల్లిపాయలు వేసుకోవాలి. ఇప్పుడు అందులోకి స్టఫింగ్ ప్రిపేర్ చేస్తున్నాను నేను. అందులో 4 ఉల్లిపాయలు ఇలా పొడుగా కట్ చేసి వేసుకుంటున్నాను. ఇలా ఉల్లిపాయలు వేసుకున్న తర్వాత అందులో తురిమి పెట్టుకున్న క్యారెట్ వేసుకున్నానండి. మీకు కావాలంటే గోబీ, క్యాబేజీ ఇంకా మీకు నచ్చినవి వేసుకోవచ్చు. నేనైతే ఉల్లిపాయలు, క్యారెట్ వేసాను. తర్వాత కొత్తిమీర, పచ్చిమిర్చి వేసుకున్నాను. మీకు పచ్చిమిర్చి ప్లేస్లో చిల్లీ ఫ్లేక్స్ అయినా వేసుకోవచ్చు. నేను చిన్నగా కట్ చేసి పెట్టుకున్న పచ్చిమిర్చి వేసాను. తర్వాత ఉప్పు ఇప్పుడే వేసుకోవాలి, రుచికి తగిన ఉప్పు వేసుకోవాలండి. తర్వాత అందులో కొంచెం జీలకర్ర పొడి వేసుకున్నాను. తర్వాత చాట్ మసాలా వేసుకుంటున్నానండి. మీ దగ్గర ఆమ్చూర్ పౌడర్ ఉంటే అది కూడా వేసుకోవచ్చు. ఆమ్చూర్ పౌడర్ లేదు నా దగ్గర, అందుకే నేను నిమ్మరసం వేస్తున్నాను. కొంచెం నిమ్మరసం వేసుకొని మనం అవి మిక్స్ చేసుకోవాలండి. ఇప్పుడు నేను ఎగ్స్ వేస్తున్నాను. 2 ఎగ్స్ ఉడకబెట్టుకున్నాను, అందులో వేసుకోవాలి. ఇలా తురిమి వేసుకుంటే బాగుంటుంది. ఇవి మీకు ఎగ్స్ వద్దు అని అనుకుంటే పన్నీర్ అయినా వేసుకోవచ్చు, బాగుంటుంది. నేను ఇలా ఉడకబెట్టుకున్న గుడ్లు 2 ఇలా స్మాష్ చేసి వేస్తున్నాను. ఇలా వేసిన తర్వాత మెల్లిగా కలుపుకోవాలి, అది చెదిరిపోకుండా ఇలా కలుపుకోవాలండి. ఇలా కలుపుకున్న తర్వాత అది మొత్తం గజిబిజిగా కలిపేస్తే అది మొత్తం స్టఫింగ్ అంతా ఖరాబ్ అవుతుంది. కాబట్టి ఇలా మెల్లిగా కలుపుకొని ఇలా పక్కకు పెట్టుకోవాలి. తర్వాత మనం చపాతీ పిండి పిసికాం కదా, ముద్ద చేసి పెట్టుకున్నాం కదా, ఇప్పుడు మనం నిమ్మకాయ సైజ్ అంతా ముద్ద తీసుకొని మనం ఇప్పుడు చపాతీ చేసుకోవాలండి. మనకి వీలైనంత పలచగా చేసుకోవాలి. ఫస్ట్ ఇలా మొత్తం పలచగా చేసుకోవాలండి. ఇలా చేసుకున్న తర్వాత అందులో ఒక చుక్క నూనె వేసి మొత్తం స్ప్రెడ్ చేయాలి. చేసిన తర్వాత అందులో మనం చిన్నగా రోల్ చేసుకోవాలి, గ్యాప్స్ ఏమీ లేకుండా. ఇది మనం పరాటా లాగా చేస్తున్నాం కాబట్టి అది లేయర్స్ రావడానికి కోసం ఇలా చేస్తున్నానండి నేను. ఇలా చేసి పెట్టుకొని మనం ఎక్కువ ప్రెస్ చేయకుండా మామూలుగా కొంచెం చేయాలండి. మెల్లగా చేస్తే లేయర్స్ పోకుండా ఉంటాయి. లేకపోతే మనం బాగా ప్రెస్ చేస్తే లేయర్స్ అన్నీ సరిగా రావండి. ఇలా చేసుకున్న తర్వాత అందులో స్టఫింగ్ పెట్టుకోవాలండి. ఇలా స్టఫింగ్ పెట్టుకున్న తర్వాత కొంచెం వాటర్ అప్లై చేసుకోవాలి. చుట్టూరా వాటర్ అప్లై చేసుకున్న తర్వాత రౌండ్గా అయినా చేసుకోవచ్చు, లేదంటే డబ్బా షేప్లో అయినా చేసుకోవచ్చు. నేను కొన్ని రౌండ్గా, కొన్ని డబ్బా షేప్లో చేసుకున్నాను. పుట్లం అంటే డబ్బా షేప్లోనే ఉంటుంది. కొన్ని అలా చేశాను, కొన్ని ఇలా చేశాను. మీకు ఏ విధంగా కావాలంటే అలా చేసుకోవచ్చు. చూసారా, ఇలా కూడా చేశాను నేను. ఇలా చేసుకున్న తర్వాత అన్ని ఇలా రెడీ చేసి పెట్టుకున్న తర్వాత మనం స్టవ్ మీద ప్యాన్ పెట్టుకొని హీట్ చేసుకోవాలండి. తర్వాత అందులో మెల్లిగా మీడియం ఫ్లేమ్లో పెట్టుకొని ఫ్రై చేసుకోవాలి. ఒక చుక్క ఆయిల్ వేసుకొని మెల్లిగా ఫ్రై చేసుకోవాలండి. అప్పుడైతేనే లోపల దాకా మనం పచ్చివి వేసాం కదా, నేను క్యారెట్ గిట్లా అవన్నీ కుక్ అవుతాయి. ఎగ్ అంటే బాయిల్ అయిందే వేసుకున్నాం కాబట్టి ఏమి అవ్వదు. ఇలా చుట్టూ తిప్పుకుంటూ
అన్ని దిక్కులో కాల్చుకోవాలండి. చాలా టేస్టీగా ఉంటుందండి. పిల్లలకి కెచప్తో ఇస్తే చాలా ఎంజాయ్ చేస్తారు. మీరు కూడా తప్పకుండా ట్రై చేయండి ఫ్రెండ్స్. ఎంతో ఈజీగా కర్రీ కూడా అవసరం లేకుండా చేసుకోవచ్చు. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.